여러분, 이제 변호사 안 찾아가도 소장 쓸 수 있습니다. 대법원이 AI가 쓴 소장은 합법이라고 땅땅땅 판결을 내렸거든요. 그동안 변호사 단체는 리걸테크 업체의 법률 문서 자동 작성 서비스가 불법이라며 딴지를 걸어왔습니다. 하지만 대법원의 생각은 달랐죠. 표준화된 시스템에 사용자가 입력한 내용을 그대로 채워 넣는 건 비변호사의 불법 법률 사무가 아니라고 판단한 겁니다. 이게 왜 대박이냐고요? 예전엔 내용 증명 하나 쓰려 해도 변호사 비용 50만원에서 100만원은 줘야 했습니다. 하지만 이젠 AI 플랫폼에서 5분 만에 훨씬 저렴하게 뚝딱 해결할 수 있습니다. 지연이자 청구부터 형사 경고까지 알아서 체크해줍니다. 이번 판결로 꼬일 대로 꼬였던 국내 리걸테크 산업의 숨통이 트였습니다. 형량 예측, 변호사 비용 견적 등 규제에 막혀있던 다른 서비스들도 탄력을 받을 전망입니다. 글로벌 기업 87%가 이미 AI를 활용하는 시대, 우리나라도 드디어 AI 변호사 시대를 맞이하게 됐네요. 앞으로 억울한 일 생기면 변호사 대신 AI 앱부터 켜게 될까요? 여러분은 AI 법률 서비스를 믿고 이용하실 건가요? 댓글로 솔직한 생각 남겨주세요. 구독하면 돈 되는 소식 가장 먼저 전해드립니다.